เฮาคิดว่าเฮาได้กับคนนี้คนนี้แล้ว เฮาสิพอ เฮาสิมีความสมหวัง เฮาสิไม่แก่ เราจะไม่เจ็บ เราจะไม่ป่วย เราจะไม่ทุกข์ และเราจะไม่ตาย เราจะไม่พรากจากกัน มีจักคนบ่ บ่มี นี่แหละจึงบอกว่าความรัก มันไม่เคยให้ความสมหวังกับใคร แม้จะรักในฐานะใดก็ตาม รักในฐานะมารดาบิดา รักลูก ถนอมลูก ดุจดังดวงตาของตนก็ตาม แต่เขาก็ไม่ได้เป็นไปดังที่เราคิด แล้วความรักหนุ่มสาว มันก็ได้เป็นไปดังที่เราคิดเด้ เห็นบ่ซั่น มันบ่ได้เคยให้ความสมหวังกับไผ รักกันแล้ว เอ้า ผู้อยู่นำกันแล้ว แก่ ชรา เจ็บไข้ได้ป่วย ตายจากกัน สมหวังอยู่บ่ล่ะ งมเศร้ายังอยู่กับการทำมาหากินจนลืมตายไปก็ดีเนาะ เห็นแก่ตัว บางคนเฒ่าแล้วก็ยังมาอาลัยอาวรณ์ โศกปริเทวทุกข์ โศกเศร้าใจ ถือว่า ผัวตายเมียตาย ตายเฒ่าพอส่ำหนึ่ง 60 70 ปีเนาะ ข้อยสิอยู่กับไผ เจ้าเป็นหยังคือถิ่มข้อยไปแบบนี้ เนาะ จินตนาการ ไปล่ะ มองเห็นคนบนฟ้า สักวันหนึ่งเราจะได้อยู่ร่วมกันบนฟากฟ้า ไป คิดจินตนาการ คนที่รักกัน บัดนี้เอาคนที่รักใคร่พอใจซึ่งกันและกัน แม่นบ่มีใจออกห่าง บ่อยากได้ผู้ใหม่ก็ตาม มีความพอใจซึ่งกันและกัน เป็นคู่ผัวตัวเมียที่บ่นอกใจกัน เนาะ ฮักกัน อันใดอันใดก็เอื้อเฟื้ออันนั้นใกล้กัน แต่ว่าบ่เคยเอื้อเฟื้อเรื่องธรรม อย่างบัดนี้ พอตั้งแต่ผู้เมียตายจาก ผู้ผัวก็ โอ้ย กินบ่ได้นอนบ่หลับ เป็นบ้าเป็นบอทำลายเจ้าของ กินเหล้าเมายา ยาบ้ายาหยังไปทั่วทีปทั่วแดน เป็นคนบ่ฮ้ายก็ฮ้าย เพราะหยัง คิดฮอดเมียตายจาก แม่นว่าซั่น อยู่บ่ได้นอนบ่หลับ เมาเหล้ามาแล้วก็เพ้อไปได้บัดนี้ เพ้อฝันไป เจ้าคือมาถิ่มข้อยจังซี้ พุมบำพุมพำพุมพำอยู่คนเดียวนั่นแหละ แม่นว่าซั่น แบบนี้ก็มี เพราะว่าหยัง พวกเจ้าบ่ได้มีธรรมะในหัวใจเลย บ่มีความจริงในหัวใจ เจ้าเลยมีแต่ความโศกเศร้ากับบุคคลอันเป็นที่รัก แล้วก็ฟังเบิ่งดูนี่ ความรักให้พวกเจ้าสมหวังมัน เขาก็ยังตายจากเจ้าได้ พวกผู้หญิงก็ พอผู้ผัวตายปะก็เหมือนกัน ไปไฮ่ไปนานำกัน ตุ้งแน่งตุ้งแน่ง ภาพแห่งความทรงจำ ความรู้สึกดีๆ ที่มีนำกัน เว้าหยอกกันไปนำทาง บัดนี้ผัวตายบัดนี้ โอ้ย เจ้าคือมาถิ่มข้อยไว้กลางทางจังซี้ ข้อยสิอยู่กับไผ เคยฟังเพลงนำกัน เคยฟังหมอลำนำกัน ว่าแต่เขาเปิดเพลง เปิดหมอลำมานั่นขึ้น เว้ย เว้ย ขึ้นไห้ไปนำทาง ไห้นำเฮือนก็ไห้ กลางคนหลายๆ ก็ซ่าง กูก็ไห้ฮ้องแม่งซั่นแหละ ไผใครจะไม่รู้ความทุกข์ของเรานี่ เข้าใจบ่ล่ะ เห็นบ่ ยายบัวใส แล้วก็ยายยังอีกผู้หนึ่ง ยายหยังวะ ยายทองหวด มาบ่มื้อนี้ ยายทองหวด จังซี่นะเว้ย จ้านี่ล่ะเว้ย จังเป็นตาฮักนะ ข้อยนี่จังฮักเจ้าอีหลีเด้ สิบอกให้ ข้อยนี่ฮักเจ้าจริงๆ รู้จักบ่ล่ะ จุดหมายเดียวคือเจ้าไปนิพพานเท่านั้นเด้ นี่คือความรักของข้อย รู้จักบ่นี่ ข้อยบ่ให้เจ้ามาทุกข์นำข้อยดอก จังซั่นแล้ว แม่นความจริงเด้นั่น หนีจากบ้านจากเมืองมาทางสุรินทร์ศรีสะเกษ มาอยู่นำผัว บ่ล่ะ ผัวตายปะบัดนี้ ลูกก็บ่มี เจ้าคือถิ่มข้อยไปกลางทางแท้ ข้อยสิอยู่นำไผ เจ้าคือมาเฮ็ดแนวนี้ แม่นบ่ล่ะ อาลัยอาวรณ์ นี่แหละ คำว่าโสกปริเทวทุกขโทมนัสสุปายาสานี่ แปลว่าโศกเศร้าอาลัยอาวรณ์ ภาพแห่งความตรึงจิตตรึงใจ ว่าเมียคู่นี้บ่เคยทะเลาะกัน ตามใจซึ่งกันและกันเด้ เข้าใจซึ่งกันและกัน ในความรักใคร่ แต่ขาดธรรมะ รู้จักบ่ล่ะ เมตตาก็เมตตาด้วยความใคร่ ความใคร่อยากในกาม บ่แม่นเมตตาโดยธรรม มันคนละอย่างกัน ถ้าเมตตาโดยธรรมมันต้องมีอุเบกขาเป็นเครื่องขวาง เป็นเครื่องเบรก เป็นน้ำธรรม เป็นน้ำชำระล้างใจ เรียกว่าเป็นธรรมะเบรกความรู้สึกต่างๆ ไปนาผู้เดียว ขึ้นไปเถียงนาไปเห็นด้ามเสียมผัวเฮ็ดไว้ ขึ้น โอ้ย มันจะฆ่าตัวตายนำพุ้นเด้ มันบ่ธรรมดาเด้ แม่นบ่ ยายทองฮวด จังซี่นะแม่เอ้ย มันต้องสารภาพความจริงเด้ เห็นด้ามหมากจก หมูบลงใส่ด้ามหมากจก บัดนี้กองโกดกองกอยไห้วื้อวื้อ ธรรมดาเด้ นั่นแหละ ผู้ใดเคยคิดถึงความรัก บ่ว่าความสมหวังกับไผบ่ นั่นแหละ เป็นชีวิตจริงของแต่ละคน แต่ทุกคนก็บ่เคยคิดถึงความจริง แล้วสักมื้อหนึ่งเราจะตาย เราจะตาย บ่แม่นโตเด้ สักวันหนึ่งเราจะโต เราจะโตเด้ มีแต่เราจะตาย เราจะตายเท่านั้นเด้ นั่นแหละ จั่งว่าให้คิดเบิ่งพิจารณาดีๆ โลด ผัวตายจาก นี่แหละ เพราะว่าพวกเจ้าบ่มีธรรมะ ถ้าว่าพากันเข้าวัดตามประเพณี ไปเวียนเทียน เอาดอกไม้ให้กัน อธิษฐานรักกันสุดก่อนเนาะ รักกันชั่วฟ้าดินสลายเด้ เวียนเทียนกัน หยอกกันนุ้งนิ้งนุ้งนิ้งไปเนาะ เจ้าอธิษฐานว่าจั่งใด ข้อยสิขอมีเจ้าผู้เดียวนี่แหละ ข้อยจะบ่มีไผอีกดอก เด้ เนาะ โอ้ย ข้อยก็คือเจ้านั่นแหละ บ่ต้องถามดอก เด้ ไป เจ้าไปนอนอยู่เฮือน มื้ออื่นสิเฮ็ดหยังเฮา เด้ เนาะ เฮ็ด ปลูกบักแตงโมบ่ ปลูกข้าวโพดบ่ ปลูกบักถั่วดินบ่ หรือเฮาสิเฮ็ดหยัง ลงมันสำปะหลังบ่ หรือเฮาสิเอายาง คือก็ โอ้ย ทุนบ่มี นี่ คิดไปเรื่องพุ้นเด้ นั่นแหละ ลูกก็บ่มีบัดนี้ บางคนเนาะ ไห้นำกัน จะคืนเมือบ้านก็คืนเมือบ่ได้ ญาติพี่น้องเขาก็มีครอบมีครัว มีลูกมีหลาน มีนั่นมีนี่อีกแล้ว มันบ่แกบใจ มันได้ชิน มันได้ติดในสถานที่นี้แล้ว ได้เข้ามาสู่ตัณหานี่ คือความอยากในจุดนี้แล้ว ได้เข้ามาสู่อาหารในถิ่นฐานนี้แล้ว ได้เข้ามาสู่เรือกสวนไร่นาแถวนี้แล้ว มีความผูกพันในตัวนี้ ไปบ่ได้ ได้อยู่ ได้อด ได้ทนเอาอยู่หม่องนี้ละ จริงๆ ก็อยู่สบายอยู่ดอก แต่ว่ามันขาดคนใดคนหนึ่งจากไปจากชีวิตเนาะ ขาดบุคคลอันเป็นที่รักนั่นแหละ นั่นแหละ เขาเปิด ผู้ใหญ่บ้าน เขาเปิดหมอลำก่อนสิประกาศข่าว ไปถืกเพลงที่เคยได้ยินได้ฟังนำกัน ไห้กองกงกองกอยอยู่บ้านนี่ แม่นบ่ล่ะ มันแม่นธรรมดาเด้เรื่องนี้ เฮ็ดทำทรงคือสิลืมนี่ หังบ่ลืมดอกความจริงว่านั่น แต่ว่ามันมีแนวกระตุ้นเตือน เสียงเพลง เคยไปจีบกัน เบิ่งหมอลำนำกัน หรือฟังเพลงนำกัน หรือเบิ่งหนัง เบิ่งละครนำกัน แม้กระทั่งเคยไปรับจ้างนำกันกับอีกคู่หนึ่ง แต่กี้ไปนำกันเป็นคู่เนาะ บัดนี้เห็นเขาสองผัวเมียนั่นไปคู่กัน ทั้งแต่ของกันผัวตาย ไห้วื้อวื้อขึ้น เห็นบ่ ภาพแห่งความทรงจำเกิดขึ้น ความคิด จินตนาการ ความคิดโศกเศร้าเกิดขึ้น ไห้ฮ้องถึงชีวิตที่เคยอยู่ร่วมกัน อันใดอันใดบ่เคยได้ตักน้ำก็ได้ตัก แต่เก่าก็มีแต่ผัวเอาให้ เอาขึ้นให้ เห็นบ่ล่ะ จั่งซั้นเด้บัดนี้ เคยตำแจ่ว เคยตำบักหุ่ง เพิ่นมักรสชาตินั้น เพิ่นมักอาหารแบบนี้ มักป่นแบบนี้ แต่กี้ลวกผักให้ลาวกินแบบนี้ อ่อมหอยให้แบบนี้ อันนี้แนวลาวมัก แนวลาวอยากเด้ มันบ่ธรรมดาเด้ จั่งซั้นบ่ล่ะบัดนี้ นั่นแหละ จึงบอกว่าความรักมันบ่เคยให้ความสมหวังกับไผดอก